If you wish life to bless you, you must first love life. If you do not want to suffer, you must make friends with pain. 여덟 네번째 문장입니다. If you wish life to bless you, you must first love life에서 if는 만약에 몸을 하면 이라는 뜻을 지니면서 특정한 조건을 제시하는 그러한 역할을 합니다. Wish는 바라거나 소망하다라는 뜻을 가지고 있어요. Bless는 누군가를 축복해준다는 말이에요. Must는 의무와 강요의 의미가 반영된 무엇을 해야만 한다라는 뜻을 지니고 있죠. 그래서 If you wish life to bless you, you must first love life라고 하면 만약 당신의 삶이 당신을 축복해주길 소망한다면 당신은 먼저 당신의 삶을 사랑해야 한다라는 의미가 됩니다. 이어지는 If you do not want to suffer, you must make friends with pain에서 want는 to 이하를 하길 원한다라는 뜻을 가지고 있어요. Suffer의 큰 고통을 겪거나 괴로워한다는 말이에요. Make friends wish라고 하면 with 이하에 등장하는 대상을 친구로 사귄다라는 뜻이에요. Pain의 신체적 고통 또는 정신적인 괴로움을 뜻합니다. 그래서 If you do not want to suffer, you must make friends with pain의 만약 당신이 고통받고 싶지 않다면 고통을 친구로 두어야 한다라는 의미가 됩니다. 따라서 이 문장에 삶이 당신을 축복해주길 소망한다면 당신은 먼저 삶을 사랑해야 한다. 당신이 고통받고 싶지 않다면 고통을 친구로 두어야 한다라고 해석할 수 있겠습니다. 감사합니다. 아멘